자, 우리 교회 1층에 황금 꼬다리가 있는데 데크 수리를 다 했어요. 자, 여기 이제 버리는 나무들인데 다 실을 수는 없고 일단은 코팅도 안 됐고 이거를 캠핑 가서 장작을 쓰려고 좀 너무 큰 거는 또 못 실어요. 그러니까 잘라진 것만 해서 들어갔어요. 자, 이렇게 알뜰살뜰 절약지 식당. 자, 이렇게 준비해놓읍시다. 너무 좋아요. 너무 좋아. 또 이거 생각난 김에 해야 됩니다. 우리 집 근처에 우리 경기교회 김정태 목사님 없는 게 없습니다. 만능 목사님 됩니까? 이 직선 아니고 전기톱 또 있어. 어떻게? 잘라봅시다. 저기 있는 거 다 잘랐습니다. 이쪽에 있는 다 잘랐습니다. 박스에 넣으면 됩니다. 오늘 엄청난 일입니다. 여기는 이제 비교적 좀 자르기 쉬운 거예요. 다 드러나기 때문에. 작은 잘라봅시다. 최대한 공간을 활용하기 위해서 딱 맞게 잘라서 차곡차곡 쌓아봅시다. 또 우리 아들이 아빠 고생한다고 이거 의자를 가져왔는데 아빠 앉으세요 이거니까. 자, 한번 해봅시다. 갈 때까지 한번 해봅시다. 열심히 하면 두 박스, 세 박스, 네 박스, 5박스 되겠네. 한 10만 벌었다. 나 어리 밤에 보람차네. 하나, 둘, 셋, 넷, 다, 여. 7박스. 한 12만원치 정도. 나무를 많이 붙네요. 올 가을에 한번 써봅시다.